ค่ะ กราบสวัสดีเอฟซีทั้งช่องของสงกรานต์นะคะ มื้อนี้จะมีแนวทางตำลาวของเซียนไชยวานมาฝากค่ะ ตำลาวเซียนไชยวานมื้อคืนวันที่ 24 มิถุนายน 69 บ่ผิดหวัง เลขวิ่งเพิ่นเข้าค่ะพี่น้อง หลังจากหลุดมื้อหนึ่งนะคะ ก็มาเข้านะคะ เพิ่นให้ 7 กับ 8 นะคะ 7 กับ 8 ก็มา 8 นะคะ มา 81 ล่างนะคะพี่น้อง จับคู่บ่เข้าค่ะ มื้อนี้จับคู่บ่เข้านะคะ ส่วนเลขล่างอุบล เพิ่นให้ 17 18 19 มาเป็นเลขล่างทางเฮาค่ะพี่น้อง 18 ออก 81 ทางเฮานะคะ ทางอุดรนะคะพี่น้อง เบิ่งค่ะ แต่ว่าเลขวิ่งบ่ผิดหวังค่ะพี่น้อง เพิ่นเน้น 8 ก็มา 8 อีหลีค่ะพี่น้อง เอา งวดวันที่ 25 มิถุนายน 69 วันพฤหัสนี้ จะเป็นตัวใด วันพฤหัสนี้จะเป็นตัวใด เฮาไปรับชมรับฟังกันได้เลยค่ะ สวัสดีค่ะ สวัสดียามเช้า ฮัลโหล ฮัลโหล มาเอาตำลาวค่ะ ค่ะ มาเอาตำลาว เลขเจ้าแหม 18 แหม คือไปทางอุบลจั่งซั้นล่ะบัด โอ้ย บ่แม่น 18 ทางอุบลคือมาทางเฮาบัดนี้ ตีกลับวะ มันตีกลับ มันตีกลับ เออ แต่ว่ามัน มันไปก่อน มันออกยังไง มันไปออกเป็น 61 คือมาคอยตีทาง 19 นี่กลับหัวเป็น 16 เป็นไปที่ผู้ใดได้ เพราะทางที่ผู้ใดไปอะ ให้เลขถืกหมดเนาะ โอ้ย ก็ว่า 18 มันก็เป็นว่าล่างอยู่แล้ว เจ้าให้ล่างถูกต้องอยู่ แต่ว่า ว่าให้ล่างอุบลเนาะ แต่ว่าคนก็สิบ่ซื้ออยู่บ่ ล่างบ้านเฮาก็ดี เดี๋ยวบอก มันก็แน่นอนอยู่แหม มันเป็นล่าง ซื้อล่างบ้านเฮาก็ต้องซื้ออยู่แล้ว แต่ว่า 8 ก็มาอยู่ วิ่ง 7 กับ 8 เจ้าให้ 8 เนาะ แน่นอนอยู่เด้ล่ะ เลขวิ่งก็เข้าเต็มๆ เลย สุดยอดเลยค่ะ เข้าอยู่ดอก เป็นบ้านทางอุบลก็มา ก็เข้าอยู่ทางเฮา เอา มื้อนี้ก็เอาใหม่อีก เอาใหม่อีก ทำตามหน้าที่คือเก่าล่ะ เซียนเป็นผู้ให้ ข้อยเป็นผู้ลงคือเก่าหั่นล่ะ ไม่เอาวิ่งไม่สองสามเลย วิ่ง 2 กับ 3 ไม่เอา เอาเน้น 3 เลยนะมันเนี่ย เน้น 3 จ้า เน้นตัวใดก็มา 63 30 63 30 อิหยังอีก ไม่ตอบหรอก ไม่ตอบหรอก เอาไม่เอา 77 99 ไหม 77 77 99 บ่ ครับ 50 65 50 65 65 แต่ตัดตัวไม่ตัด ค่ะ 605 605 695 695 โอ้ บุญมัน ค่ะ 25 25 25 แล้วอีกหยังอีกก่อน 26 แม่ 26 26 27 27 เสียงขาดๆ เท่าใดหนู ตัวแม่ทวนเด็กตัวเด็กนี่ให้ เอาติ เอา นี่เด้อ วิ่ง 2 กับ 3 เน้นที่ 3 เนาะค่ะ จับคู่ 63 30 77 99 50 65 อ้าว เน้นตัวใดคะนี่ เน้นอยู่ค่ะ 63 30 นะ 63 30 จับคู่สามตัว 605 695 เน้นตัวใดนี่ ของธรรมดามันก็ 605 เนาะ ก็หากันเอง ค่ะ บางทีมันก็มาศูนย์มาเก้าอย่างเงี้ย มาบางทีมันก็มาศูนย์มาเก้านี่นะ มันก็ใช้กันได้ ล่างอุบลนี่ เน้นตัวใดบัดนี้ ฮัลโหล 22 เนี่ย เอา 26 เนี่ย ค่ะ 26 26 ค่ะ เอา ก็มีแค่นี้เนาะ ของตำลาว วันที่ 25 มิถุนายน 69 ของเซียนไชยวานค่ะพี่น้อง ค่ะ พี่น้อง เซียนไชยวาน เซียนไชยวาน วันที่ 24 มิถุนายน 69 ตำลาวเมื่อคืนนี้ เลขวิ่งเพิ่นให้ 7 กับ 8 เพิ่นเน้นที่ 8 พี่น้อง เน้นที่ 8 ก็มา 1 เอ้ย ก็มา 81 เนาะค่ะ มา 81 ล่างนะคะพี่น้อง เข้าตัวเน้นเพิ่นค่ะพี่น้อง แต่ว่าจับคู่บ่เข้า ไปเข้าที่เพิ่นจับคู่ให้ทางอุบลแหมพี่น้อง 18 เพิ่นให้ล่างอุบลแหม มาล่างเฮาแหมพี่น้อง เบิ่งแหน่ แต่ว่าเลขวิ่งเพิ่นบ่หลุดนะคะ เลขวิ่งเพิ่นบนล่าง 8 เข้า 81 ล่างนะคะ นี่ค่ะ ส่วนเพิ่นจับล่างอุบล 17 18 19 เข้า 18 มาทางเฮา มา 81 เนาะค่ะ ก็ถือว่าบ่พลาดนะคะพี่น้อง ถือว่าบ่พลาดนะคะ นี่ค่ะ ของเฮาก็เด้ วันที่ 25 มิถุนายน 69 ตำลาวกับเซียนไชยวานนะคะ วิ่ง 2 กับ 3 ค่ะ 2 กับ 3 เพิ่นเน้น 3 ให้รูด 3 พี่น้อง จับคู่ เลขสามตัวสองหาง 605 เพิ่นเน้น 605 เด้อพี่น้อง 605 695 นี่คือเลขสามตัวเพิ่นให้สองหางค่ะ เลขสามตัวเพิ่นให้สองหางค่ะ ส่วนเลขสองตัว มี 63 30 77 99 50 65 เพิ่นเน้น 63 30 ค่ะพี่น้อง ล่างอุบลนะคะ มี 25 26 27 เน้นที่ 26 ปากกาแดงขีดเด้อค่ะพี่น้อง ระวังสิมาทางเฮาเด้อค่ะ เลขล่างอุบลเพิ่นก็เลย นี่ค่ะพี่น้อง แคปหน้าจอค่ะ แคปหน้าจอค่ะ โชคหมานๆ กับเซียนไชยวาน ในวันที่ 25 มิถุนายน 69 ตำลาววันพฤหัสนี้ค่ะ พี่น้อง เอา คลิปนี้โชคโชคหมานหมานค่ะ ขอกดไลค์กดแชร์ให้กับเซียนไชยวานและช่องของสงกรานต์ เพื่อเป็นกำลังแรงใจให้กันเหมือนเดิมค่ะ คลิปนี้ก็ขอฝากไว้ส่ำนี้ค่ะ สวัสดีค่ะ